హాయ్ ఫ్రెండ్స్, డాగ్స్ని లేదా మీ పెట్స్ని యూట్యూబ్లో అమ్మాలంటే మా ఛానల్ వాట్సాప్ నెంబర్కి వీడియో పంపించండి. అలాగే ఛానల్ని ఇంకా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. లెట్ స్టార్ట్ ద వీడియో. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మీకోసం గుడ్ క్వాలిటీ సన్ కోనూర్ ఎల్లో డామినేట్ బర్డ్స్ అనేవి అమ్మకానికి అయితే తీసుకురావటం జరిగింది. ట్రాన్స్పోర్టేషన్ అనేది కూడా ప్రొవైడ్ చేస్తారు. అంతేకాకుండా చాలా యాక్టివ్గా ఉంటాయి. ఎటువంటి హెల్త్ ప్రాబ్లమ్స్ అనేవి ఏమీ లేవు. లొకేషన్ వచ్చేసి గుంటూరు మరియు హైదరాబాద్. ప్రైజ్ అనేది 4K అనగా 4,000. ప్రైజ్లో డిస్కౌంట్ అనేది ఏమీ లేదు. ఓనర్ అని చెప్పారంటే ఓన్లీ ఇంట్రెస్ట్గా ఉన్న వాళ్ళు మాత్రమే కాల్ చేయండి, టైంపాస్కి మాత్రం కాల్ చేయొద్దు అని అయితే చెప్పడం అయితే జరిగింది. ఇక పూర్తి వివరాల కొరకు టైటిల్లో నెంబర్ ఉంటుంది, కాల్ చేయండి. అలాగే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ. బై బై.